물속에 있으면 안 들린다고? 수영 선수를 꿈꾸던 은영. 이명 같은데. 저걸 왜 안 고치나 몰라. 하지만 고3이 되면서 수영을 그만두게 됐습니다. 수영은 취미로도 할 수 있는 거잖아요. 막말로 너가 특별하게 잘한 것도 아니었고. 저 수영하기 싫어요. 그때부터 귀에서 이상한 소리가 들리기 시작했죠. 유일하게 물속에 있을 때만 이명이 들리지 않습니다. 영화 수영장 속 물고기 주민 시작합니다. 그러던 어느 날 은영의 눈에 띈 같은 반 친구 진영. 진영이도 이명에 시달리고 있는 게 분명합니다. 소용없어. 귀만 아프지. 소리 안 나는 법 알려줘? 물에 들어가면 안 들려. 푹 잠기면 조용해. 한편 진영은 오늘 또 아빠를 피해 도망칩니다. 진영아! 항상 술에 취해 집에 들어오면 가족을 괴롭히는 아빠. 안 들리게 씨. 이상하네. 너 언제부터 그랬는데? 아빠한테 싸다기 맞은 다음부터. 너도 한 대 쳐. 내가 진짜 소리 안 들리는 법 알려줘? 매번 들리는 소화전 경보음은 진영의 소행이었네요. 아, 왜 자꾸 따라와? 가자. 물에 제대로 들어가면 진짜 안 들려. 내가 알려준다고. 아, 씨. 해봤는데 안 된다고 했지? 진영을 수영장에 데려간 은영. 오빠. 안 들리지? 맞지? 세상과 멀어진 듯 조용한 물속에 잠기는 기분이 나쁘지 않습니다. 수영 오래 했다며. 뭐 얼마나 못하길래? 7등 정도? 그럼 괜찮은 거 아닌가? 8명 중에. 그럼 하지 마라. 담임은 취미로라도 하라던데. 뭔 취미? 지는 선생 취미로 하나. 왜? 오. 왜 웃고 지랄이야? 왜 안 타? 사람 많아서. 기다리고 지랄 징그럽게. 사람 많았다니까. 그렇게 은영과 진영은 같은 아픔을 공유하는 절친이 됩니다. 그러던 어느 날 아빠의 주폭이 평소보다 더 심합니다. 더 이상은 참을 수 없는 진영은 그만.
학교에 오지 않는 진영이 걱정되는 은영. 깊은 물 속에 한없이 잠겨갈 때 진영이 다가오는 환상을 경험합니다. 하지만 겨울이 되도록 학교에 오지 않는 진영. 야야, 당신형 태학일이 자퇴래? 이거 다민이랑 교무실에 있던데? 봤어? 김진영? 무단결석으로 퇴학 처리당하는 것보다는 자퇴하는 게 나중엔 더 나으니까. 진영은 결국 자퇴를 하게 되는데 이주용 감독의 독립 단편 수영장 속 물고기입니다. 수영을 그만둔 은영과 아빠의 폭력에 시달리는 진영. 이명은 이 아이들의 일상을 끊임없이 괴롭히는데요. 각자의 방법으로 아픔을 극복하고 그 방법을 서로 공유하는 두 소녀가 조금씩 성장해가는 모습을 지켜보며 흐뭇한 웃음을 지을 수 있는 영화였습니다. 이 영화의 결말은 5월 1일부터 15일까지 인디그라운드 홈페이지 온라인 상영관에서 무료로 확인할 수 있습니다. 주민 여러분의 많은 관심 부탁드립니다. 구독과 좋아요는 사랑입니다. 구독 후 종 모양을 클릭해 전체 알림으로 설정하시면 다음 영화 주민에 큰 도움이 됩니다. 부디 좆댓구알 부탁드립니다. 시청해주셔서 감사합니다. 지금까지 센터장이었습니다. 다음 영상도 기대해주세요.